오로라는 자연이 펼치는 특별한 예술로 그 무지갯빛의 빛과 우아한 춤은 마치 우주의 소리 없는 무도회 같습니다. 우리가 평소에 경험하는 일상의 소소한 아름다움과는 다르게 오로라는 하늘을 물들여 어딘가 신비롭고 환상적인 세계로 초대합니다. 그 빛나는 순간을 지켜보는 동안 우리는 시간과 현실의 벽을 넘어 우주의 신비로운 아름다움에 접촉하게 되는 것 같습니다. 오로라는 우리에게 더 큰 의미를 전합니다. 어떤 어두운 순간이라도 희망과 아름다움으로 빛을 비춰줄 수 있다는 것을 알려주며 우리의 삶에도 그런 순간들이 있다는 것을 상기시켜줍니다. 우리는 삶의 여정에서 어려움에 부딪혔을 때 마치 어둠을 뚫고 떠오르는 오로라처럼 희망과 강함을 발견할 수 있습니다. 빛과 어둠, 희망과 어려움이 어우러진 오로라의 풍경은 우리 자신의 내면도 탐험하게 만듭니다.